지금 시간이 2시 2분인데 우리 집 건물 밖에 달아놓은 온도계는 영하 8도를 가리키고 있고, 여기 이제 내가 장작을 하는 자리인데 어저께 이 눈을 다 걷어냈어요. 엄청나게 눈이 많았거든. 그래서 여기는 지금 좀 눈을 걷어냈고, 바람은 살짝 불어서 좀 싸늘하게 느껴지는데 또 장작을 좀 해야 돼요. 그간 뭐 좀 쪼개놨던 거 그거 많이 썼거든. 오늘 이제 그 일을 좀 하려고 합니다. 이래야 뭐 밖에 나와서 뭐라도 좀 하지. 뭐 산촌에서 바깥일 할 새가 없거든. 이렇게라도 조금 일을 하면서 몸을 움직여야 돼요.
많이 좀 했거든.